హలో ఆల్, వెల్కమ్ టు హోమ్ చెఫ్. ఈరోజు మన ఛానల్లో బటర్ చికెన్ని ఎలా ప్రిపేర్ చేయాలో తెలుసుకుందాం. ముందుగా దీనికోసం ఒక బౌల్ తీసుకొని 200 గ్రాముల బోన్లెస్ చికెన్ని యాడ్ చేసుకోవాలి. నార్మల్ చికెన్ని కూడా వాడుకోవచ్చు. రుచికి సరిపడా ఉప్పును వేసుకోవాలి. 1 టేబుల్ స్పూన్ కారంని, 1/2 టేబుల్ స్పూన్ ధనియాల పొడిని వేసుకోవాలి. 1/2 టేబుల్ స్పూన్ పసుపుని, 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత 2 టేబుల్ స్పూన్ల పెరుగుని కూడా వేసుకోవాలి. దీనితో పాటు 1/2 టేబుల్ స్పూన్ మిరియాల పొడిని కూడా యాడ్ చేసుకొని ఇదంతా ఒకసారి బాగా కలుపుకొని 20 నిమిషాల పాటు పక్కన ఉంచుకోవాలి. ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని అందులో 1 టేబుల్ స్పూన్ బటర్ని యాడ్ చేసుకోవాలి. ఈ బటర్ కొద్దిగా వేడెక్కాక ఉల్లిపాయ ముక్కల్ని, పచ్చిమిర్చి ముక్కల్ని యాడ్ చేసుకోవాలి. ఇవి కొద్దిగా వేగనివ్వాలి. ఇలా వేగిన తర్వాత ఒక మీడియం సైజ్ టమాటోని, 1/2 టేబుల్ స్పూన్ పసుపుని, రుచికి సరిపడా ఉప్పుని, 1/2 టేబుల్ స్పూన్ ధనియాల పొడిని, 1/2 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ని, 1 టేబుల్ స్పూన్ జీలకర్ర పొడిని యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకున్న తర్వాత ఇదంతా ఒకసారి బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఒక 10 జీడిపప్పులను కూడా యాడ్ చేసుకోవాలి. ఒకసారి ఇదంతా బాగా కలుపుకొని 10 నిమిషాల పాటు మూత పెట్టుకొని మగ్గించుకోవాలి. 10 నిమిషాల తర్వాత మన టమాటోస్ అనేవి చక్కగా ఉడికిపోయి ఉంటాయి. ఇప్పుడు ఈ టమాటోస్ని ఒక బౌల్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఇలా ట్రాన్స్ఫర్ చేసుకున్న తర్వాత ఇదే ప్యాన్లో 2 టేబుల్ స్పూన్ల ఆయిల్ని, 1 టేబుల్ స్పూన్ బటర్ని యాడ్ చేసుకోవాలి. ఇది కొద్దిగా వేడయ్యాక ముందుగా మనం మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ని వేసుకోవాలి. ఇలా వేసుకున్న చికెన్ని బాగా ఫ్రై చేసుకోవాలి. ఈ చికెన్ అనేది ఉడకడానికి కొద్దిగా టైం పడుతుంది. మధ్య మధ్యలో కలుపుతూ ఉండాలి. ఇక్కడ మన చికెన్ అనేది వేగుతూ ఉంటుంది. ఈలోపు మనము మన టమాటోస్ని ఒక మిక్సీ జార్లోకి తీసుకుందాం. ఇలా తీసుకున్న టమాటోస్ని ఫైన్గా పేస్ట్ చేసుకోవాలి. ఇక్కడ మన పేస్ట్ అనేది రెడీ అయిపోయింది. ఇప్పుడు మనం ఫైన్గా చేసుకున్న ఈ టమాటో పేస్ట్ని ఇక్కడ ఫ్రై అవుతున్న చికెన్లో యాడ్ చేసుకుందాం. ఇలా యాడ్ చేసుకున్న తర్వాత ఒకసారి ఇదంతా బాగా కలుపుకొని ఒక 1/2 గ్లాస్ వాటర్ని యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకున్న తర్వాత ఒకసారి ఇదంతా బాగా కలుపుకొని ఒక 10 నిమిషాల పాటు మూత పెట్టుకొని కుక్ చేసుకోవాలి. 10 నిమిషాల తర్వాత మన బటర్ చికెన్ అనేది రెడీ అయిపోయింది. ఇప్పుడు ఇందులో ఒక 1/2 టేబుల్ స్పూన్ గరం మసాలాని, అలాగే ఒక 1/2 టేబుల్ స్పూన్ కసూరి మేతిని యాడ్ చేసుకోవాలి. అంతే అండి, స్టవ్ స్విచ్ ఆఫ్ చేసుకొని ఒక బౌల్లోకి తీసుకొని సర్వ్ చేసేసుకోండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్.